ఇవ్వండి. కోనేటిపురం దగ్గర హుషారుగా ధన్యవాదాలు మీకు కోనేటిపురానికి. ఇదే కోనేటిపురం. 33 మలుపులు ఉన్నాయి జనాలకి రేపులకి. జాగ్రత్త చూసుకోవటమే. మలుపులు హార్న్ కొట్టుకోవాలి. ప్రతి మలుపులో హార్న్ కొట్టాలి. బాగుచ్చా మేము రైట్ ఎక్కాలా? పక్కన ఉండవు. రైట్ అమ్మ. వాళ్ళేం బాగొచ్చా అంటున్నా నేను. నువ్వేమో రాట్లా ముందుకి. అటు చూసుకో. తెనాలి రేపల ప్రయాణంలో మనం కోనేటిపురం చూసాం. కోనేటిపురం ఇక రాబోయేది పడవడపాలెం, ఆ తర్వాత పల్లికోన, కారుమూరు, రైతులవారిలంక, మరిపుటివారిపాలెం, పేటేరు, అంకమ్మ చెట్టు మీదగా రేపలు చేరుకుంటాం. అంతేగా ఇంకేం తేడా ఉందా? అది